chapter 4. Λέγω δέ, ἐφ᾽ ὅσον χρόνον ὁ κληρονομὸς νήπιός ἐστιν, οὐδὲν διεφέρει δούλου κυρίως παντὸν ὧν, ἀλλὰ ὑπὸ ἐπιτρόπους ἐστιν καὶ οἰκονόμους ἀκρὶ τῆς προθεσμίας τοῦ πατρός. Οὐτὸς καὶ ἡμεῖς, ὅτι ἡμῖν νήπιοι ὑπὸ τὰ στοικεῖα τοῦ κόσμου ἡμῖν δεδουλόμενοι. Ὅτι δὲ ἦλθεν τὸ πληρώμα τοῦ χρόνου, ἐξαπεστέλλειν ὁ Θεὸς τὸν υἱὸν αὐτοῦ, γενόμενον ἐκ γυναῖκος, γενόμενον ὑπὸ νόμον, ἵνα τοὺς ὑπὸ νόμον ἐξαγοράσῃ, ἵνα τὴν υἱοθεσίαν ἀπολαβῶμεν. Ὅτι δέ ἐστε υἱοὶ, ἐξαπεστέλλειν ὁ Θεὸς τὸ πνεῦμα τοῦ Υἱοῦ αὐτοῦ εἰς τὰς καρδίας ὑμῶν, κραζὼν· Ἀββᾶ, ὁ Πατήρ. Ὥστε οὐκέτι ἦ δοῦλος, ἀλλ᾽ υἱός, εἰ δὲ υἱός, καὶ κληρονομὸς Θεοῦ διὰ Χριστοῦ. Ἀλλὰ τότε μὲν οὐκ εἰδότες Θεὸν ἐδουλεύσατε, τοῖς μὴ φύσει οὖσιν θεοῖς. Νοῦν δὲ γνόντες Θεὸν, μᾶλλον δὲ γνωσθέντες ὑπὸ Θεοῦ, πῶς ἐπιστρέφετε πάλιν ἐπὶ τὰ ἀσθενῆ καὶ πτώχα στοικεῖα, χωρίς πάλιν ἀνώθεν δουλεῦν θέλετε; Ἡμέρας παρατηρεῖσθε, καὶ μῆνας, καὶ καίρους, καὶ ἐνιαύτους. Φοβοῦμαι ὑμᾶς, μήπως εἴχῃ κεκοπιάκα εἰς ὑμᾶς. Γενέσθε ὡς ἐγώ, ὅτι κ᾽ ἐγὼ ὡς ὑμεῖς, ἀδελφοί. Δέομαι ὑμῶν οὐδὲν μὴ ἐδικήσητε. Οἴδατε δέ, ὅτι δὶ ἀσθενείαν τῆς σάρκος εὐαγγελίσαμεν ὑμῖν τὸ πρότερον. Καὶ τὸν πειρασμὸν μοῦ, τὸν ἐν τῇ σάρκι μου, οὐκ ἐξουθενήσατε, οὐδὲ ἐξεπτούσατε, ἀλλ᾽ ὡς ἄγγελον Θεοῦ ἐδέξασθέ μοι, ὡς Χριστὸν Ἰησοῦν. Τίς οὖν ἦν ὁ μακαρισμὸς ὑμῶν; Μαρτυρῶ γὰρ ὑμῖν ὅτι ἦ δύνατον τοὺς ὀφθάλμους ὑμῶν ἐξορύξαντες ἂν ἐδώκετέ μοι. Ὥστε ἔχθρος ὑμῶν γεγόνα ἀληθεύων ὑμῖν. Ζηλοῦσιν ὑμᾶς οὐ καλῶς, ἀλλὰ ἐκκλῆσαι ὑμᾶς θελοῦσιν, ἵνα αὐτοὺς ζηλοῦτε. Κἀλὸν δὲ τὸ ζηλούσθαι ἐν καλῷ παντότε, καὶ μὴ μόνον ἐν τῷ παρείναι μοι πρὸς ὑμᾶς. Τέκνία μου, οὖς πάλιν ὀδυνῶ ἀκρὶς οὗ μορφωθῇ Χριστὸς ἐν ὑμῖν. Ἠθέλων δὲ παρείναι πρὸς ὑμᾶς ἄρτι καὶ ἀλλάξαι τὴν φωνήν μου, ὅτι ἀποροῦμαι ἐν ὑμῖν. Λέγετε μοι, οἱ ὑπὸ νόμον θελόντες εἶναι, τὸν νόμον οὐκ ἀκούετε; Γεγράπτει γὰρ ὅτι Ἀβραὰμ δύο υἱοὺς ἔσκεν, ἕνα ἐκ τῆς παιδίσκης καὶ ἕνα ἐκ τῆς ἐλεύθερας. Ἀλλ᾽ ὁ μὲν ἐκ τῆς παιδίσκης κατὰ σάρκα γεγέννηται, ὁ δὲ ἐκ τῆς ἐλεύθερας διὰ τῆς εὐαγγελίας. Ἅτινα ἐστιν ἀλληγορούμενα, αὗται γάρ εἰσιν δύο διαθήκαι. Μία μὲν ἀπὸ ὄρους Σινᾶ εἰς δουλείαν γινοῦσα, ἥτις ἔστιν Ἁγάρ. Τὸ γὰρ Ἁγὰρ Σινᾶ ὄρος ἐστιν ἐν τῇ Ἀραβίᾳ. Σουστοῖχε δέ τε νῦν Ἱερουσαλὴμ δουλεύῃ δὲ μετὰ τῶν τεκνῶν αὐτῆς. ἡ δὲ ἀνὼ Ἱερουσαλὴμ ἐλεύθερα ἐστιν, ἥτις ἐστιν μήτηρ παντῶν ἡμῶν. Γεγράπτῃ γὰρ εὐφρανθητε στήρᾳ ἡ οὐ τιχθοῦσα, ῥῆξον καὶ βοῆσον ἡ οὐκ ὠδίνοῦσα, ὅτι πολλὰ τὰ τέκνα τῆς ἐρήμου μᾶλλον ἢ τῆς ἔκουσης τὸν ἄνδρα. Ἡμεῖς δέ, ἀδελφοί, κατὰ Ἰσαὰκ ἐπαγγελίας τέκνα ἐσμιν. Ἀλλ᾽ ὥσπερ τότε ὁ κατὰ σάρκα γεννηθὴς ἐδίωκεν τὸν κατὰ πνεῦμα οὐτὸς καὶ νοῦν. Ἀλλά τι λέγει ἡ γραφή; Ἐκβάλλει τὴν παιδίσκην καὶ τὸν οἶον αὐτῆς, οὐ γὰρ μὴ κληρονομήσει ὁ οἶος τῆς παιδίσκης μετὰ τοῦ οἴου τῆς ἐλεύθερας. Ἄρα, ἀδελφοί, οὐκ ἐσμιν παιδίσκης τέκνα, ἀλλὰ τῆς ἐλεύθερας.